Bhagavato Arahato Dhamma Dhambuddhata Namo Dhamma Bhagavato Arahato Dhamma Dhambuddhata Namo Dhamma Bhagavato Arahato Dhamma Dhambuddhata Arado Gili Dase Dung Dung Weku Dime Aude Amyao Seb Jem Chob Ye Kutwe Mubuti Aung Do Di Shin Din Do Mubita Dung Dhamma Dhammu Dada Disa Lili Kain Din Siho Mamisaya Guji Dalim Amandi Di Mimi Alulu Bhagavato Indriya Dhamma Yanta Diri Kama Vayanta Mi Om Chaudi Nidhi Sono Mubhita Dom Dada Dari Dada Lava Lava Sariya Vya Nograntya Nidhi Junya Nyaro Lem Tolo Jimashi Tadi Kone Jisono Do Tu Payashin Guru Myaji A Vekana Mawa Tamo Haku Mahu Tamo Ajundu I Vyama Gankana Mawa Yona Dama Di Udo Anaisa Dukha Ananda Daya Sumya Dabji Bari Dayaho Dayana Pshinja Bhavuno Payata Vido Do I Namo Kaya Vase Mano Nile Insri Nyulyu Leso Muyui Shikhu Karolaya Jindi Antu Pshito Muva Vase Dari Niurana Daya Nava Shidya Malewe
ยาบาเลยอ่า
ดูได้
ชื่อจารย์ครับอ่าทีวีโดทีโดจีโดเสียโอเสียดีเสียอ่ะสมมุติว่าเนี่ย
ဒီအမေရလို့မှာနောက်နောက်မှနေတယ်နော်အဲ့ဒါပဲကြီးတယ်အဲ့တော့အဲ့ဒါခရမစ္စန္တနေရနာမှာပဲကြီးတဲ့ဟာတဏှာရဲ့ဟုတ်ဓမ္မကပါနာယီပေါင်းမြောင်များစွာကြီးရတယ်နေ့တိုင်းကြီးရတယ်ကြီးရင်ကြီးရင်လည်းဆွဲသွားတာမကြီးရမနေနိုင်ဘူးစန္ဒနေ့စနေနေ့ဒါတရင်တည်းကြီးရတယ်ယူချင်းတည်းကြီးရတယ်နာအခုရှိုးတည်းကြီးရတယ်စုံနေတာပဲ အဲ့တော့ဘယ်သွားတော့ဘယ်လာကိုယ်မနေရတာမှာပဲဒီတရင်သားတော့ဂျာနေတော့မဂဇင်းတော့များတော့ပါကြည့်ကြပါနဲ့စာတင်ကြည့်ကြပါဦးမြန်မာဘုံကြီးပြီးတော့ဒီမြန်မာဘုံမှာရှိတဲ့တပေါ်ကြီးပါအစားဆုံးပါအဲ့ဒါကြည့်ပြီးတော့ဒီကောင်းတာပဲတပေါ်ကြတာရတယ်နေနေတယ်အဲ့ဒါကြီးတယ်5 ချိန်ကုန်သွားရင်ငါမနဲ့ပြေခုကအခုဖြစ်တာပဲ။ဒါကုသိုလ်ရမယ့်စာလေးကဘယ်လဲတော့ကြတော့ကုသိုလ်မရတော့။စဉ်းစားကြည့်။ရေရုံရုပ်ရှင်တို့ကြည့်ကုသိုလ်ရလားမရဘူးလို့စဉ်းစားကြည့်ပြီးတော့အခုမှတော့တော့မဟုတ်ပါဘူး။ဒါမဟုတ်တော့ပဲဂျမ်းပါမီတော့အဲ့ဒါမှာသူကတုံးတယ်လို့လောက်တာပဲ။ ကြည့်တဲ့သူကလည်းကြည့်တာပဲဒါကုသဇင်များတဘာဝအဲ့ဒါနဲ့အချိန်ကုန်ပြီးတော့တောင်းဖို့ရှိလာတဲ့အချိန်ကအဲ့ဒါအလကားဖြစ်သွားတာဘာမှမရရှာဘူးဒါနိဗ္ဗာန်တရားနော်ဒါနိဗ္ဗာန်တရားတော့မထင်ကြဘူးနော်အဲ့ဒါနိဗ္ဗာန်တရားကာမစ္ဆန္ဒနိဗ္ဗာန်တရားဘယ်လောက်ဆိုးတယ်ဆိုတာသိစေချင်လို့ဒါတချို့အကြအစဉ်းစားကြည့် ဒီရဘောတွေစက်ကိရိယာလဲဆုံးလို့နားထောင်ဖို့အတွက်စက်ကိရိယာလဲဆုံးလို့ပါတယ်နားထောင်ဖို့အတွက်လေဆုံးပြီးနောက်ဆက်ပြီးခေါင်းကြီးတောင်းကြီးဝဲအဲတော့နှာခေါင်းအတွက်အနံ့နဲ့ပတ်သက်တဲ့စဉ်းစားရှိအမွေးကြိုင်နဲ့နန်းသားရေးမွေးတွေမွေးလဲတာဈေးနဲ့မြဲမှာမဟုတ်ပါဘူးဆရာအတွက်ဘယ်နဲ့စားတော့တယ်ယူရတဲ့ အလုံးရှိတာပြေပဲနှလုံးနဲ့ရှိနှလုံးပြေတာတုံးလုံးတုံးလုံးပြေတာလေဆိုတာအကြောင်းပေါ်ပါအဲ့တော့ပစ္စည်းပစ္စည်းရအစားကြတော့ကြရတဲ့အပေါ်နေတာလေအဲ့ဒီမှာတဘောကြပါရနဲ့တဲ့ဆွဲတာဒါနိဗ္ဗာန်ပါပဲနော်ပါစာဘုဒ္ဓဘုရားဒါတွေမကသေးပါဘူးအိမ်ပါလေအိမ်ဝင်ကြီးဘာတွေရလဲ တော့တို့ပါလို့ညာတို့ပကြီးကားတို့ဟိုအချင်းကြီးကချင်းအော်ဒီနေ့တိုင်လုံးဘုရားရဲ့မျက်စိရဲ့မှာလားမျက်စိဒါနဲ့ဒီဘုရားအဲ့ဒါတရားနဲ့တည်နေတယ်အဲ့ဒါတရားရတာမဟုတ်ဘူးအဲ့ဒါမျိုးဝေရတာပဲနောက်ဝေရတာတောင်ပေါ်နဲ့နေတာမဟုတ်ငငညာတော့ဒါကဘယ်လောက်ပဲတောင်ပေါ်ကြီးကြီးလာနေတာစမ်းထူးစမ်းနေဆိုပြီးတော့ဝေကြတယ်ခင်ကြီးကိုတန်းစားစီပြီးတော့ အမဒီရတော့ကွာလည်းမလို့ဟုတ်တော့ဗျာ။ဒါအမဒီရတော့လည်းချင်းမမအရင်ကလာပြီလို့ပြောပါမယ်ချမ်းသာဘူး။ဟောအင်ဂျီယာစနေတော့မြန်မာပြည်ကနေပြီးတော့အမေရိကရောက်လာတဲ့ချိန်မှာဘာလို့ဝေလာမှာမဝေခဲ့ပါဘူး။အဲ့ဒီလုံးနဲ့လာကြတာပဲ။နောက်အဲ့ဒီဝေလာခါကျတော့အင်ဂျီတာဝေပလောက်ကြီးကြီးတဲ့အတိုင်းပဲ ဖာနီချူရီအလေးအပြည့်ပဲ။နော်ဒီယုံပုံကချက်ကလေးအပြည့်ပါလေ။အဲ့ဒါတည်းဒီယိုယိုအင်္ဂါကဖြစ်သွားသလားပြတိုင်းတော့ဖြစ်သွားတယ်။ပြတိုင်းပြကန်းတော့ဖြစ်သွားတယ်။အဲ့ဒါပဲအဲ့ဒါနဲ့တာယာနေတာပဲနော်။ဒါတာယာကြီးတော့ခဏတာယာတယ်။သူများလာချင်းမလို့ချင်းခဏတော့တာယာတော့အင်းနဲ့နေနေရရတာပေါ့။နာအခုမှပင်မလာတာအလုပ်များလာတင်းကျုံလာတာ အရှိလိုအရဝေးရတာချမ်းရတာတို့လားတက်တာကလားအသက်တာပါဘူးနော်တာယာမှုကနေနေအလုတ်ကများများဒုက္ခကများများဒါကြောင့်အလုတ်လုပ်နေကြတာနော်ခန္ဓာကိုယ်တွေးတဲ့ပတ်သက်တဲ့စဉ်းစားကြည့်ခန္ဓာကိုယ်တွေးပြီးဖွတ်တော့ပါရောစရာအဝိဇ္ဇာတွေအဝိဇ္ဇာတွေအာဒါထူတယ်ဒါအမှုတွေဒါကောင်းတယ်ဒါလား အဝိဇ္ဇာရဲ့အဆုံးအမများများဆောင်ဝေးကြတယ်။ထိုင်မှုနေရာနဲ့စဉ်းစားကြည့်
ကိုယ်အိမ်မှာစဉ်းစားကြည့်ခုနဝေချမ်းတာလည်းမျက်စိရွယ်နာအတွင်းနှာခေါင်းတွေလျှာအတွက်ကိုယ်အတွက်ဝေချမ်းတဲ့မျက်စိပစ္စည်းရတာအကုန်လုံးရောင်းချနိုင်စေသူစုတဲ့ရောက်ရပါတယ်အမှန်တရားဟောနော်အဲ့ဒါပဲဒါသုံးနာကြတော့ခင်မမီတော့ရောင်းလိုက်ပြန်ပြီအတိတ်ပြန်ဝေပြန်ဆုံးရလားဆုံးနိုင်ပါဘူးခုနခွေးငါတကောင်အမေယူကကြလို့ပါပဲဟောခိုင်ရင်ခိုင်နေအကောင်လုံး
ကျက်ဆက်ပေါင်းမြောင်များစွာစီပေါင်းမြောင်များစွာဝီထုပြောင်းပေါင်းများစွာဆရာရမပေါင်းမြောင်များစွာရှိရဆရာတော်တမတော်ဒီရောကုကေတမဂရိကဒီရောမနာဦးရဲ့ဆရာတော်တရားစရာမရှိကြတော့ပါပဲ။ဒါဘုရင်တင်တာလေဒီတရားဝါဒနာမာနေပုဂ္ဂိုလ်များမှာအများတွေကနေစွန်းတဲ့တထောင်အောက်တော့မရှိပါဘူး။တထောင်ထက်မှမရှိနိုင်ပေါင်း။ဒါနာလေးကတော့တချို့များနေ့တိုင်းကနာတာ။ ตะนี่คุณนายตรงนายนี่นายก้าวมาเลยแต่เรานาเนี่ยตายตีท่าเนี่ยตายเลยตุยจิตตุมานะตะคองสุขึ้นมาก็ตัวมันก้าวอยู่ไม่ใช่มาเนาะก้าวอยู่ไม่ใช่มาแต่บัวสระได้ตังค์ไม่ใช่ตาตีตังค์ไม่ใช่ตาตัวเตยอะไรเนี่ยญาณน่ะดีตาก้าวน่ะไม่เหนื่อยหรอกเสียละมาก้าวน่ะไม่เหนื่อยหรอกนาละเตยก้าวน่ะไม่เหนื่อยหรอกมา กูจริงๆอีตันอีตันเหมือนสรแล้วมาอุเตยเนาะแม้เตยกูเรียนนี่บาเตยสรขณะตาเลยณขณะตาเลยกูก็เปลี่ยนตัวได้จริงอ่ะนะเตยอรุณเลยเล่นตามมาเหมือนเดิมอีปองเหมือนเดิมเตยนานะเลยสรเราชื่อตมตะกูวิปัตตนาก็ส่งลงไปกูอันนี้เนี่ยมีมีอยู่ดอกบาเตยดอตาเตยมัวเตยมานาเตย ไอ้ที่เดียวพอเราที่ย่อเดียวตัวเลยกูเปลี่ยนตัวตัดสินใจไปเดี๋ยวเราอาจจะอาจจะเชื่อเราเอาไปแล้วก็เดี๋ยวเราเนี่ยเดี๋ยวพิจารณาเดี๋ยวเราเนี่ยถ้าเกิดเราถ้าเกิดเราคุณเดี๋ยวเราคุณยายเนี่ยโบราณเนี่ยโบราณเนี่ยพิจารณาแล้วก็มาเอาไปเอาออกมาตัดแล้วก็ไม่ใช่ดีกูสักกูตัดเดียว กูยังเสียเสียกูไม่เอาดอกมาสิชดไม่เอาเสียเราอย่าด่าเราเนี่ยเขาไม่ตัดสินมองซะเนี่ยอย่าด่าเอาพอคุณเนี่ยมาใส่กูเราไม่เอาเราไม่ย่าด่าเราไปแต่มาไปเจอจีนอยู่ไรเนี่ยกูมาคุยด้วยกันกูยังเสียเสียมานะกูไม่อยากจะย่าด่าไม่อยากด่าแต่การด่าท่ายิ่งมีกูยังเสียเสียไปนะงานนี่แหละแต่ยาดมันนั่งไม่ได้ก็เราทุกเดือนมุ่งชีวิตเลย ตัวเปลี่ยนเปลี่ยนเปลี่ยนมาวะโอ้เป็นนักเรียนอาชีพเลยเป็นยามาโลเป็นนักเรียนอาชีพแค่ไหนสายที่อาชีพยี่ตัวก็อดีตก็มาเอาเนาะอาชีพเช่นก็สกัดเบลมาเนาะกูต้องได้จีบะกูเป็นนักเรียนอาชีพเด็กๆจะตามมาดูเนี่ยเป็นเราควาจาของชีวิตแต่ในชีวิตเราแต่เราไม่รู้ดอกกูว่าเราต้องการตัวทำงานเนี่ย ที่กรรมเดียร์เนี่ยไม่ใช่คุณลุงกรรมเดียร์เนี่ยไม่ใช่ดาเดียร์เนี่ยไม่ใช่ครูนาเดียร์เนี่ยไม่ใช่สาธิตเนี่ยตัวเนี่ยตาเนี่ยจอมีร์โยยามีสวามีสาธิตตัวลูกคุณลุงเวชีเนี่ยสุดาคุณบอกเราคุณบอกเราแล้วก็มานาที่มาที่ที่ตัว กูมาดีครับกูเดียร์ชีเร่กูเดียร์ชีเร่ไม่ได้เดียร์ชีเร่กูนั่นเดียร์ชีเร่ซึ่งกูจะทำเดียร์ชีเนี่ยสุดที่กูมาโลกาลีโยนเองโยนเองเราคุณเดียร์ไหมเราโยนเองคุณเดียร์ไหมโทษได้สักเดียร์ไหมเราอัตตาปิติโยมานะเดียร์แต่เนื้อที่เดียร์ด้วยมันสุดที่ตาเดียร์ยังจูจีสุโกตาคุณได้ ตาขนาดตะโบกตาในที่ก็สุดเลยกูเลยตีเลยเนี่ยยาวไปแต่เราตีตาดีไปแล้วไม่เจ็บสโลชินเนาะบางมายามันบอกแต่เจ็บในมือเจ็บมันอะไรยิ่งไปไอ้เจ็บในมือด้วยก็คนนี้มันละมาตาควาลีลาเขามีโมลีลาดูก็มีโมลีลาเดียวกันแล้วนายจ้างมาหน้าด้านหลังแล้วเดี๋ยวตัวเราขามาช่วยช่วยช่วยเนี่ย ยาวจริงเนี่ยยาวยาวกว่าเราก็แต่ยาเรื่องนี้เราเอามาเนาะนี่เราเอามาแต่เราที่เนี่ยมาเยอะจริงเลยสิ่งก็มีสันนิบาตนะส่วนเอเซนต์ก็ตามตัวยาตัวที่เอเรียบออกมาตะโบจะตายาเนี่ยเดือดเส้นน้ำเยอะเนื้อเดียวกู
ဒီလောကတရားဆွဲလမ်းစက်တရားငါးရာခိုင်နှုန်းလို့လျှော့နေနေဆိုလို့ရှိရင်ငါးရာခိုင်နှုန်းတော့ဒုက္ခတက်တာပါနော်ဒုက္ခတက်တာပါမယ်ခုနကြည့်ဖို့နားထောင်ဖို့နံပါတ်တည်းပြီးတော့ဒီအစဉ်အနံနံပါတ်တည်းပြီးတော့ဘာကိုမကြည့်တော့ဘောနားမထောင်တော့ဆိုလို့ရှိရင်ဒီပြင်ကုသိုလ်တရားတွေပြုလုပ်ဖို့အချိန်ရလာ
sadi yuchi ni, pringari, magazine ni, pringari ji mesa, tayasa ji la yuchi, kudule aula, yare, kudule yare, jinyare yare, tamari yare, takuya boa nanyu, kam ya, elwa to cha, nara pare tuni la mame, na hu, udrin na tao, udrin na tao, adachin na tao, อายะก็มาเนี่ยกูดูอกุโดระเตจังยาเนาะครับนะต่อไปเตยาก็ปี่ดาเตยาก็ตะตูเตระตูมาเนี่ยอ๋อเกลุเปว่าก้าวนี่สรดาดีเลยนะไม่ได้จะดูชินเนี่ยดาวนี่จาแล้วครับเออนาทองนาทองเมษาเตยาดานาละเนี่ยกูบ่มูดีดาเว้ยเนาะกูอยากเฉยมึงกูอยากแต่กู อจุศีอุจจาระอัจฉิมยุยกุฑุเรียปารมีเตยาสระญาณในบาเรแต่ละนาทองในทุกเตยานาทองในทุกศีอติญญาณในตัวในทุกขอาทุนายแต่ละชิเสจังบาเรเนาะอาจารย์เนี่ยอาสนะนี้ดอกมาเนี่ยน่ะบ่มีสิบาเนาะถ้าบาเลยสระนี่กูเยบัวบ่เป็นนี่นี่บ่เตยาอุทุ ทุกข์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 ดีดีตบอนาเนี่ยรู้สิดีคุณน่ะสุขสามมุนี่แหละเนรวาดิเนาะโลภะเนรได้ด้วยเจ้าสุขสามมุสระเนรเลยเนี่ยสุขเนรได้รู้ไปโลภะนี่โทภะเนี่ยได้เนรเลยเนี่ยเนรได้ด้วยเจ้าเนี่ยมาสิเยหุมุสิหุสุยหุถ้าเนรได้มาเนี่ยเราตัวเราดุมาเนี่ยสระกิรติญาณเนี่ยนี่จ้ะใครจะเกี่ยวจะรู้ได้สิล่ะบ่ตบอจะรู้ได้สิล่ะบ่ คนอาเมยัวยินดีในเรื่องเหล่านั้นมาหาเราอะไรก็ว่าไงนะที่คุยเสร็จหมดแล้วคุยหมดแล้วตัดตายอะไรก็นะที่เรียกว่าไม่ใช่หรอกแล้วด้วยเดี๋ยวอาทุกเด็กขาดจากเราสัญญาชีพเดี๋ยวอาทุกเด็กจีนคนนี้เดี๋ยวอาทุกเด็กจีนมาความมีสิ่งเดียวกับเราอยู่สุสานอยู่ชุมนุมเดียวกันมา อะไรบางทีแต่เรื่องนี้สิเราโอ้อะไรนะบีบีเอพูดชะตาหนักแค่ไหนวะตุยบีเอเอาเนี่ยไอ้เนี่ยบีบีเอเนี่ยตุยเนี่ยเนี่ยจงเนี่ยเนี่ยไอ้เรื่องบุตรตุยก็ตายสิ่งก็เช่นนั้นแต่เราแบบแต่เรื่องการมิสันนั้นเรื่องนั้นเองนะอะไรก็จะตุยบีเอเลยแต่อะไรก็จะตุยเอเลยอะไรเนี่ยเลยอะไรจ้าเลยอะไรเนี่ยเลยอะไร สายอะไรอะไรต่ออะไรทุกที่ยาอะไรอะไรก็รู้ยามยามไม่รู้ตรียานั่นดูเป็นเมื่อสุรุษีเอจิมาการมิสันนั่นเองเพราะนั่นเดียวโบราณเลยทุกที่เอ็ดข้าริจารอนาคก็บาลินจินเนงาจ้าจินเนงาในจินเนงาสายจินเนงาจินเนงาทุกที่จินเนงาโกเซกุยบีโรอนาคก็ทุยบีโร ที่งานบ้านการุณเดียร์นั้นเป็นเดียร์ดูจินนายจินนาการกามิสันนั่นอยู่ในนาบ้านเนี่ยอ่ะอะคูปิสุกันจ้าจ้าการมีเดียร์นะจ้าเดียร์นะนันเดียร์นะซาเดียร์นะต้องเดียร์ดูจินเดียร์ไอ้ที่ผมมาตายามุ่งเชนเนี่ยการกามิสันนั่นอยู่ในนาบ้านเนี่ยไอ้ก่อนนาการกูปิสุกันก็โบราณเนี่ยไอ้โบราณก็มาก็ชุบมาเดียร์เนี่ย เราคุณเอาเงินลงทุนสิ่งนี้มุ่งไปเราคุณเอาเงินลงไปที่การมุ่งเดียร์สระกับดูข้าพิจิตรจังเดียร์ดีกว่าพิธาเราได้ด้วยเดียร์อาทุกเดียร์ขาดจระเนียร์เดียร์ขาดจระเนียร์ขามาทำเงินงานเนี่ยเสนาจีเนียร์เดียร์เอ็นจ่ายเดียร์อายุงานเนี่ยตัวเล็กมันเดียร์เบาตัวเล็กชิดเดียร์เบาแต่เดียร์อาทุกเดียร์ขามาเนี่ย ก็ตีหลานเราเอ็มดีมุสระก็ตัวใหญ่แต่พอมาตีมุสระก็ยังพยายามอยู่ประมาณพยายามเวลาเรียบอ่ะยีนัวเราที่คุกเข่าเอ็นได้ดูได้มามาไม่ใช่กองชีมาก็ไม่ใช่ดามยาบาลพยายามจะเด็ดเอาไว้ที่บอกว่าท้องเช่ายาลงครับเราไม่ใช่เรา ดูแลดูแลพ่อมากูเนี่ยนะกูยินดีด้วยกูสบายกูยินดีด้วยบาลูอะไร
ဒီကာမိစ္ဆန္ဒနိဝရဏတရားဝင်လာပြီဆိုတော့
ဒီကမ္မစန္ဒနဲ့တရားစရာတော့ဒါဝိပဿနာညာဆရာလာပါပဲ။ဒါဝိပဿနာညာဥစားကနာခုနကယုတ်တရားနာနေရာတော့ရှိပါတယ်တိရခါကြတော့ဒါ
Da, da, da.